อ่ะมวยนี่ก็จะเปียวออกมาเลยโกระเล่ฮู้ว่าบ่ซัพพลายเล่นส่งยาจีนไม่ยาจีนเลยเฮ้ยอู้ก็มวยดีเนี่ย56เนี่ยอัตตะก็เยเยตินๆเปียวเยตัวไป56เนี่ย56เนี่ยปี้มาดามีเลยอ่ะแหละอู้ก็มวยเนี่ย2ลาใบตะลาได้มวยนี่ถูกป่ะตูก็2ลาใบ3เยอู้ก็มวย5เยสุ3เยช้าတော့ไอ้มาเว้ยมีเลย5เนี่ยปี้อู้ก็มวย56เนี่ยปี้อะไรป้องมีทีโหลอ่ะเว้ยยินดีได้เมษวยดิชุยรองขอกซวยป่ะจริงๆหลุดนะเนี่ยอ๋อบลูเล่นของเลยอ่ะอืมตู้เนี่ยก็อาพวาเอออันนี้จริงๆเนี่ยอ๋อดีรู้เว้ยเลยอุบมนูอ่ะซ่าญาบาพี่สูเนี่ยดิตูรู้อ่ะไอ้อาพวาเนี่ยเว้ยนอกกางวยงวยไล่เต็งน่ะเลยดิอาพวาเนี่ยเต็งน่ะดินี่เตยောက်ดาดาพุ่งหย่องเสียนบ่เอ๊ะเสร็จทุรุดีอันนี้ย้ายปุ๊ดเนี่ยอ่ะยุคเสษากาดีกว่าတော့ဒီကုမ္ပဏီเนี่ยပတ်သက်ပြီးတော့ဒါဥက္ကံတို့လေးစားရတဲ့အတီးခိုင်တာဆရာဟောရှံပေါ့ဆောရဏာဖေးပေါ့လေအဲ तू ကကိုဆရာဆရာလည်းဖိတ်တယ်နောက်အဓိကလည်းဒီဇကာရဲ့ဇန်ညွန်းကဥက္ကံမွေရဲ့ကျေးဇူးရှင်ဖြစ်တဲ့ဇန်ညွန်းအကယ်ဒမီဆရာစောမြင့်ဦးရဲ့ဒါဇန်ညွန်းဖြစ်တယ်လေဒါကိုလေးစားရတဲ့ကိုချစ်ရတဲ့ဆရာရဲ့ဇန်ညွန်းလည်းဖြစ်တယ်နောက်ပြီးကြတော့ဒီဇလန်းထဲမှာအူကံပွင့်ရွှေရောင်တက်ကြက်မှာခတ်ဆိုးဆိုးတပည့်တွေကတက်ရောက်ပါအဲ့တော့အဲ့ဒါနဲ့လာပြီးတော့အားပေးပြတာပေါ့ဩသတိရပါတယ်ဘာပဲပြောပြောဥက္ကံမွေးတို့ကဒီအမှုပညာရဝန်းတဲ့လူတွေလေတယောက်နဲ့တယောက်ကဟိုလုပ်ငန်းပေါ်မှာမစုံဘူးတော့လေဒီရဝန်းထဲမှာနေတဲ့လူတွေကတဏှာမဟုတ်တဏှာစုံတွေးခဲ့ကြတာလေအဲ့တော့ဘာပဲပြောပြောတကယ်စိတ်မကောင်းဖြစ်ရပါတယ်ဟောဆိုဒါမျိုးကလည်းဖြစ်စဉ်တွေကဒါဥက္ကံမွေးတို့ကလည်းဟိုကြုံဘူးတာတွေကများတော့အဲ့လိုကြုံရင်စိတ်မချမ်းသာဘူးပေါ့အဥက္ကံဝင်ပိုင်ကြီးဇလန်းတော့လည်းအဲ့လိုပဲဇာကားရိုက်ပြီးဥက္ကံဝင်တို့ဇလန်းတွေက MRT ဘူးကလွင့်တော့ရိုက်တဲ့ဥက္ကံဝင်ဆရာဒါအိုက်တာအောင်ပါပါဝါအဲ့ဇလန်းတွေတော့ तू မကြည့်ရဘူးလေဥက္ကံဝင်တို့လောကမှာအဲ့လိုလေးတွေဒါဟိုဝမ်းနေစရာလေးတွေရှိတာပေါ့နော်အဲ့တော့မိသားစုနဲ့ထပ်တူစိတ်မကောင်းဖြစ်ရရင်လည်းခုံပါတယ်ဒါဥက္ကံဝင်တို့ကအားလဲပေးတယ်ကျူလဲကျူဆိုတယ်လေဘာပဲပြောပြောဒီလိုရိုက်တဲ့ကုမ္ပဏီတွေရှိမှလည်းဒီလိုဒါဟိုပါပေါ့မျက်နှာသစ်ပေါ့နော်ဘာပြောပေးသက်ကဒီအသစ်အသစ်တွေဟိုဒါဒီခေတ်ကလည်းသူတို့ကျိုးစိုးအားပေးနေတဲ့ခေတ်ဆိုတော့လေဘာပြောရိုက်တဲ့ကုမ္ပဏီကလည်းဒါအင်မတန်မှသူဒါထိုက်ထိုက်တန်တန်ဒါသူပေးသက်ကိုကျေးဇူးဆက်တာပေါ့အပါဝင်ကြတဲ့ဒီအမှုပညာရှင်တွေကလည်းအသစ်တွေဆိုတော့လေနာမည်အရဒါဟိုပါပေါ့မျက်နှာအရတော့အသစ်ပေါ့နော်ဒါပေမဲ့သူတို့ရဲ့အမှုပညာအရေးသွေးတွေကတော့ဒါအားလုံးနဲ့ဒန်းတူလည်းရှိပါဒါအဲ့အတွက်ကြည့်ရှုအားပေးတဲ့ပြည်သက်တွေအတွက်လည်းကျေနပ်နှစ်သိမ့်နှစ်သက်စရာဖြစ်မဲ့ဇာကားကောင်းတစ်ခုလို့ဒါဥက္ကမွေအဲ့လိုသုံးသပ်တာဥက္ကမွေဝင်းလင်းပြောရင်ဥက္ကမွေကသူတို့ချစ်တယ်လေဥက္ကမွေကဒါကသူတို့မချစ်လားချစ်လားနှစ်တိုင်းတောင်ပြုံးပွဲဆိုဥက္ကမွေကရှေ့ဆုံးကသွားတာအဲ့လိုသူတို့အဲ့လိုပေါ့နော်ဒါဘယ်လိုခေါ်မလဲသူအမျိုးမျိုးပေါ့နော်မိမစရာလည်းခေါ်တယ်အချောက်လည်းခေါ်ဘယ်လိုခေါ်ကုန်လေဒါဥက္ကမွေကရင်ထဲကတကယ်သူတို့အလွာပေါ့ကံဝင်ချစ်တယ်အဲဒီတော့အကုန်လုံးကလူသားတွေပဲလေလူသားတွေဆိုတော့ဗာလူသားဒီဆိုတဲ့စိတ်နဲ့ပဲအပြည့်မမြင်ပဲနဲ့အားလုံးကလည်းဥက္ကမွင့်လူပဲဒီပေါ်မှာချစ်ခင်ပေးကြပါဥက္ကမွင့်ကဒီဇာကားကကြော်ညာဥက္ကမွင့်ပိုစတာပေါ့တော်တော်သဘောကျဟောဒီပိုစတာမျိုးအနေထားလာဥက္ကမွင့်မျိုးလုံးနဲ့မှာဒါဥက္ကမွင့်တို့ကတပင်ဘက်ကလာတဲ့လူတွေဆိုတော့လေကြော်ညာလေးကိုတိုးတယ်အဲရှင်းပါမင်းသမီးတွေကတ်ဘာလဲတော့ကြာ။ယောက်ျားကောင်းအတောင်20ဆိုတာဒါအရင်တော့လည်းဆိုရိုးစကားရှိပါတယ်။အခုယောက်ျားဆိုအခုကြံပါတာဟို3 quarter တို့လေ။ဘောင်းမီရှည်တို့ဦးချမ်းတို့ကဝေးကြတာ။အမှန်တော့ तू ကရှင်းမင်းအစင်ဆက်တရား तू ကဒါဆိုရိုးစကားရှိတယ်။အတောင်20ဝတ်မင်းယောက်ျားဆိုတာလေ။ဒါဆိုရင်သဘောပေါက် तू ကအဖြေရပါပြီးသားဒီဝတ်တဲ့ပစိုးဘုခက်လို့ဆိုပစိုးပေါ့။အဟိုတော့ကတော့တောင်ရှည်ခေါ်တာပေါ့။အတောင်20ဝတ်တဲ့မင်းယောက်ျားဘာပဲပြောပြောဟိုထူးမြတ်တဲ့ယောက်ျားကောင်းဥက္ကမွေးလို့ဆိုခုလူရှင်တော်တွေမင်းသားတွေဒီဘက်ခေဓာတွေကိုထိမ့်သိမ့်တဲ့အနေနဲ့တောင်ရှည်ဝတ်ကြလေဒါပဲနဲ့အတောင်20တော့မပြည့်တော့ဟုတ်အဲ့ဒါနဲ့တောင်တော့တောင်ရှည်ပဲအဲ့လူလေးပေါ့ဘာပဲပြောပြောဒါဟိုရှင်းဘယင်မင်းများလက်ထက်တယ်ဟာလေအစင်လာနဲ့ဒီစူးစူးစကား
ชีเดอร์เนดาลิวทิ้งได้บีโรทีสักการ์มาเลยทีไต่เดลิวไอ้ดูลีทุลุจ้าจ้าลีบ่เนาะยุ่ยเชปีราวะดาวุกามันว่าจะเกี่ยวกับหัวจ้าวันเนลเลนเนตต์ดาวันดาวาร์เร่บาเบบิโอลีดาวุกามันมูซากาเล่บาเบบิโอดาวูอันดูเป็นยาดีโลกาดีอาซาหูกันนะวุกาดาวุกามันดูเนซากันดาวูอาเวลดีเป้นาวันจ้าตุลังยองเนลุงเฮซัวดาวเวลตุยมีตุลุมาติดดิชิดาลีริวตัวตุอันดูเป็นยาเนลังเคนปีโดทีเอาเมียนเน่ลานยองลีบออกมาบ่กูดูเลยยาวตัวหรอกแม่มันว่าวันตาปีติพี่อ่ะกูก็ถ้าเราดีลูกบ้าไปอันยูมีพี่เอาจาระบ่เนาะกูอันมาเราใกล้จูมีจงการีบ่แต่ลิมูรีอะไรแม่มันดูลุสนอร์เรมอ่ะแต่จีกรอกันเนี่ยมาป่าเลยลิอ่ะแต่ยูอาพี่เนี่ยคนเสียจอบีจำมาอีอาพี่เนี่ยถ้าตุ้งกูรู้ลิอะไรลงในชาในนี่รับไปแม่มันว่าถ้าปีติพี่อ่ะรับบ่เนาะไอ้เราอุโมรีอ่ะมูเซนเนี่ยมังมุกว่าเนาะพอดูเนี่ยไปตัวบีอันดูเป็นยาลงที่ลูกอุกามุนอวันตาครับทุกตัวเลยก็น่าบอกว่าถ้ากันดูสุราอันยูมิวสีครับเนาะถ้ามองมูเซ่พอมาถ้าอุกามุนทูพอมาทุกอิลูลีดูว่าดูเทียมีอะไรดีกว่าเนาะดูสุราเราตุลูกูไปตุยมีนี่จาระอุกามุนว่าตีตัวอันเป็นเรื่องแบบพิเศษเราที่เอาทำอยู่ถ้าเป็นแบบรู้แบบพิเศษถ้าอุกามุนอะไรเราถ้ามีอย่างตัวอันเป็นสุดถ้ามองตุลูมองมูเซ่อันลูกตัวเราเนี่ยน่าสุดอุกามุนทูว่าอุเลี้ยงไม่แม่อุกามุนเตะถ้าพี่มูดีอ่ะลูกตัวลูกกับมีอะไรมีอะไรสุดาเลยถ้าคนอ่ะบอกว่าอุกามุนวันตาลิถ้าอุกามุนดูดีลูกเป็นยังลูกสุดาเลยอาพี่มูลูอุเลี้ยมูลูอะไรตมีมูลูตูมูลูที่ว่าลูกได้มาสวยขอบีลูกดูไม่ยาวเอาลูกเป็นยังมาตู้เย็นนี่ยาลีริชิไล่เพิ่มบุกไอ้รอดีมามูดลูกเดลูกเป็นยังพันดีบุกมาอุกามุนเนี่ยไล่เพื่อให้หามันตัวเบียอุกามุนป่าเลยแต่เนี่ยพี่มูรีจาโร่ตัวดาโร่มีอะไรบ่เนาะดาคนเราตัวดูว่าตัวเอกลีดไอ้โปลีดีมาแต่พี่ก็จะช่วยไอ้ลูดีดีมาเนาะดีลูเทียมียาลีดีเบียวจาโร่เอเกนั้นสุยมันเนาะอารมณ์ว่าพี่อุ้มบุรีตัวที่ที่เพียงคนเราบอกตัวว่าแบบดูจังมาอุ้มบุรีอ่ะโมซากุมีเร่โมซากาอุ้มบุรีมีเร่สุราอุกามุนดูดีอันดูเป็นยาโลกามาไอ้ลูมิชิวอากงลุงก็ยังจูบีจูงกันมีกันเลยที่จะบอกเลยว่ามานะมานะเราไม่จีบเอาหูบูชาฉันตาตัวพี่สุราโรประตูบ้านพี่ก็จะนั่งดูเรียนเราโยมาพออุกามุยเราคิวเยสุโรคนจะมาอ่ะบุยร่าละดิมาโยมาไม่โยมพอไม่โยมเลยสุโรไอ้ยี่เจ้าสิอุเล่ประสาทเราเราลูกบ้าของสุราไอ้ด้วยแต่เราเข้ามาเนี่ยรู้ว่าคนอ่ะเป็นคนโน้ลูเทจีขาเลยส่วนเนร่าพวกนี้ไอ้เราบาเบก็ดูเลสุดเลยตุ้งยาเทจีเราเพื่อนว่าวันตาละไอ้นั่นตาตัวโตไอ้ยี่สิบอ่ะเปล่าละบ้าเสียมาเปลี่ยวละเราไม่บอกแต่ตัวตุ้งลูกเป็นยังลูกเนี่ยตุ้งวันวันเนี่ยตัวตุ้งยามยามตาตาลีบอกยัดดีเนี่ยเนี่ยพอเนี่ยหลังอะไรฉันตาตัวพี่ดูทำมาหน้าจีจอยอะไรไม่บอกแต่ว่าอุกามุยอะไรไปว่าเลยไปเชียงยูยูตัวยูบีด้วยเชียงเป็นตัวโดโรบีเลยอะไรกันเราแบบว่าแต่ยี่เสียพี่เขาหนอแต่ตีเนาะจีเจตีตอนจะดูยี่เรนเนี่ยเอาตัวนั่นด้วยลูกผมยันเชื่อมใจในเขาหนอมันลูกเนี่ยพอดูยี่ส่วนดีลูกว่าไปตัวเราเนี่ยนะโมโมบีเลยนี่โมโมบีเราเนี่ยมีด้าสูด้าเราเองมาดีลูกเลยมีด้าสูตัวเตี้ยก็แค่แค่สิเตี้ยก็กูนี่อะมาแต่อุกามุยเราจะไอ้ลูกอุปยินรู้ตัวบีฮะชี้เรื่องงานเรื่องเยอะลุ่มไม่เอาทำไม่ได้สุดเลยตู้ลุยเองกูอุปยามเองกูลุยเลยตัวกูอุปยามเลยเอาแต่ขาลีกูเลยเอ้ยกูเชื่อสูงมันตีอย่างกูมาเลยบาเบว่าต้องเดียบานยันลุยงานดูให้กูเลยรอคีบีลีเนี่ยเล่าก่อนกูแต่ชีวิตนั้นเนี่ยแต่ชีวิตอะไรเข่งเข่งกูคีบีลีเนี่ยรวยว่าแล้วอุกามุยกูดูกูไปคีบีลีเนี่ยรวยกันอะกูว่ารอไอ้มาจากไอ้ยุคเดิมสักการ์มีเงี้ยเนี่ยมองในวันลีเนี่ยดูไลฟ์ออกมาลีดูรู้เงี้ยนะมาพอเว้นเนี่ยเตะท่าระกาอะไรกูก็ไม่ปามเนี่ยมีดีดูรู้โชว์ช้าเร็วตีเย่ลีตุ้งละไปตีเย่นิดไอ้สักการ์ลียงเตี้ยไหมพี่กูก็เหมือนคุณทัลลาไปกูนานเนี่ยเต้นที่ยาวสันหันด้วยตัวมันอามาตีฟูเนี่ยบาตีเย่สันหันแฮปปี้ฮอเทลก็ไอ้แฮปปี้ฟีลว่ะว่ะดิเนี่ยนี่ตีตัดใจโดถ้ากูตั้วไม่หารอแฮปปี้โฮเทลอะล่ะกูก็เหมือนเป็นได้อ่ะตรงละไปว่า
ชียร์พี่ตาอาลุสิฉันตากูจะมาลุยสันนัตลุงกูว่าพี่สุขจะมาดีกันป่วยเอ็นดับยูจีบีดีใช่ไหมสายอาลุงกันอีทูบีกันอีกองจะมาดีสุดเอามา